އާދެ، ވަގުތު ބޮޑުބެ ޗެލެންޖުގެ ކުރިއަށް މިއޮތީ މުބާރާތުގެ ފައިނަލް މެޗް. ވަރަށް ވާދަވެރި ސެމީ ފައިނަލް ދެ މެޗެއް ނިމިގެން މިދިޔައީ. މުބާރާތުގެ ފައިނަލަށް މި ދަތުރުކުރީ ޔުނައިޓެޑް ދިގުވާނޑު އަދި ދަނޑިމަގު ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ސެމީ ފައިނަލް ފުރަތަމަ މެޗުގަ ދަނޑިމަގު ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް މި ކުރިހޯދީ 2-0ކުން އައިއެން ސްޕޯޓްސް ކްލަބާ ވާދަކޮށް. ވަރަށް ވާދަވެރި މެޗެއް، ސަޕޯޓަރުންގެ އަޑު ވެސް ވަރަށް ގަދަވި މެޗެއް ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މެޗުގަ ދެ ގޯލް ކާމިޔާބުކޮށްދިނީ އަލީ މާއިސް މައްޓު އަދި ޝާމިން މޫސާ. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ޝާމިން. މި ދެން ހަމަ އެއްވަރުގެ ދެ ޓީމު ދޯ. ދެން މިކޮޅުން ނިކުތީ މަސައްކަތްކޮށްގެން މޮޅުވާނެ. މިހާރު އެއްވަރުގެ ދެ ޓީމެއް ކުޅޭއިރު ކުރާ މަސައްކަތަކުން އަސްލު ރިޒަލްޓް ނެރެވޭނެ. ހަމަ ފައިނަލް މެޗެއް ހަމަ މިހާ ޓަފުކޮށް ކިކުކޮށް ނަގާލަން އިރާދަ ކުރެއްވިޔާ ނުކުންނަ. މެއިން ހަމަ ސަޕޯޓަރުން ދެއްވާ ސަޕޯޓަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަނެއް ބުނަންޏާ ދެން ވަރަށް ރަނގަޅު. ގޭމްގެ ތެރޭގަ ހަމަ ހުރިހާ ޕްލޭޔަރުން ތިބީ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔަ. އަނެއް ބުނަންޏާ ދެން އަސްލު އަހަރެމެންގެ ރެއެއް ނޫން މި ރެޔަކީ. އަނެއް ބުނަން ލިބުނު އެއްޗެއް ނިންމާ ނުލެވިގެން ކޮޅަށް ވަދެގެން އެ ދިޔައީ. ދެން މީގަ އަނެއް ވަކި މީހަކު ކުށްވެރި ކުރާކަށް ނުޖެހޭ، ހަމަ ޓީމް ހަމަ އެމީހުންގެ 100% ދައްކައިގެން އެ މެޗު ހަމަ ވަރަށް ރީތި ކުޅުމެއް ނިންމައިދޭ. ހަމަ ހިތްހަމަ ޖެހޭ ވަރަށް ކުޅެގެން އެދޭ. ދެން މަތިން ދެއްވާނީ ދޯ. ދެން ބަލިވުމާ މޮޅުވުމާ އަދި އެހެން ކަމެއް. މިރޭ އަހަރެމެންގެ ރޭ ނޫން. އިންޝާﷲ އަދި އަންނާނެ ހަމަ ގަދަކޮށް އިރާދަކުރެއްވިޔާ. އެއަށްފަހުގަ ސެމީ ފައިނަލް ދެވަނަ މެޗު ޔުނައިޓެޑް ދިގުވާނޑު ކާމިޔާބު ކުރީ ވެސް ވަރަށް ހަމަހަމަ މެޗެއް ފެނިގެން ދިޔައީ. ލިބުނު ހަނި ފުރުސަތުގަ މޫސާ އަޒީމް ކާމިޔާބުކޮށްދިން ހަމައެކަނި ގޯލުން މޮޅުވެ މެޗު ކާމިޔާބު ކުރީ. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އަޒީމް. ޖުމްލަކޮށް ހަމަ ރަނގަޅު ބުނެވޭނީ. އެއީ ޑިފެންސް އެހާ ވަރަށް ކޮށްފަ މަދު ފުރުސަތެއްގަ ލިބޭނީ އެއްޗިސް ވައްދާލީމަ ކަންނޭ މިހެން މި ވަނީ. އަނެއް ހަމަ އެންމެން ވެސް މަސައްކަތް ކުރަންޏާ ހަމަ ލިބޭނެ ކަމަށް އުއްމީދު ކޮށްގެން އައީ ކަމަށް. ހަމަ އެންމެން އަންނާނީ އެއަށް ރެޑީވެގެން އެވަރު ޓީމެއްކަން އެނގި ހުރެ އަހަރު ނިކުންނާނީ. އިރާދަކުރެއްވިޔާ ފައިނަލްގަ ވެސް ހަމަ ރަނގަޅު ފައިޓެއް ދީފަ ވިން ކުރެވޭތޯ މަސައްކަތް ކުރާނީ އިންޝާﷲ. ސަޕޯޓަރުންނަށް ބުނާ ވަރަށް ބޮޑަށް ތެންކިޔު އަސްލު މި ހުރިހާ ދުވަސް ހަމަ އަހަރު މި މަސައްކަތް ކުރާއިރު އަބަދުވެސް ތިބޭތީވެ. ޖުމްލަކޮށް އަނެއްހެން ރަނގަޅަށް ދޯ މެޗު ދިޔައީ. ދެން އަހަރުން މުބާރާތަށް ތައްޔާރުވި ވަރަށް ބަލާފަ އަހަރުން އަސްލު އެކްސްޕެކްޓެޑް ނުކުރަން މި ހިސާބަށް އާދެވޭނެ ކަމަކަށް ވެސް. ދެން އަނެއްހެން ޖުމްލަ ރަނގަޅު ޓީމު ދިޔައީ. އަދި މުބާރާތުގެ ފައިނަލް މެޗް ކުޅޭނީ ޖޫން 2 ވަނަ ދުވަހުގެ ރޭ. ޖުމްލަ ގޮތެއްގަ މުޅި މުބާރާތަށް ބަލާއިރުގަ ގުރޫޕް ސްޓޭޖް ނިމުމަށްފަހުގަ ދެން މި ފެނިގެންދިޔަ ކޮންމެ މެޗަކީ ވެސް ވަރަށް ވާދަވެރި ފޯރިގަދަ މެޗެއްގެ ގޮތުގަ ފާހަގަކުރަން. ހާއްސަ ގޮތެއްގަ ސެމީ ފައިނަލް ދެ މެޗުގަ ވެސް ސަޕޯޓަރުންގެ ވަރަށް ބޮޑު ކްރައުޑެއް އައިސް ހަމަ ދެ ޓީމަށް ވެސް ތަރުހީބު ދިންކަން ފާހަގަކުރަން. ދެން ޖުމްލަކޮށް މި ފައިނަލް މެޗަށް ބަލާއިރުގަ ފައިނަލަށް މިދިޔަ ދެ ޓީމުގެ ހަމަ ވަރަށް އުންމީދުތައް މަތިކޮށް މިހިރީ ފައިނަލް މެޗް ކާމިޔާބު ކުރެވޭނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމަކާ އެކީގަ. އޭގެ އިތުރުން ޔުނައިޓެޑް ދިގުވާނޑު ޓީމަށް ބަލާއިރުގަ އެމީހުންނަށް މިހާރު މި އާދެވުނު ހިސާބަކީ ވެސް ތާރީހީ ކާމިޔާބީގެ ގޮތުގައި އެމީހުން ގަބޫލު ކުރަނީ. އެހެންކަމުން އެ ތާރީހު ރަނގަޅު ރަން އަކުރުން ލިޔުމަށްޓަކާ ފުރަތަމަ ތަށި ހޯދުމަށް އެމީހުންގެ ވަރަށް ބޮޑަށް ޓީމު ރޫހު ވަރަށް ބޮޑަށް ވަރުގަދަވެގެން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔައީ. ފައިނަލް މެޗު ހަމަ އިރާދަކުރެއްވިޔާ ހަމަ މޮޅަކަށް ދެން ފުދޭވަރަކަށް މުބާރާތްތައް ކުޅެވިއްޖެ. ހަމަ މި ހިސާބަށް މި އާދެވުނީ ހަމަ ފުރަތަމަ ފަހަރަށް. އެހެންވީމަ ވަރަށް ތާރީހީ ދެން މި ތައްޓަކަށް ވާނެ މި ތަށި ލިބިއްޖެ. އަދި އަމުދުން އަހަރުން ހިސާބުން އަހަރުން ވަރަށް ގާތް މީހެއްގެ މުބާރާތެއް މި. ހަމަ އިރާދަކުރެއްވިޔާ ހަމަ ތައްޓަށް. އެންމެ ފުރަތަމަ އަސްލު މި މެޗު ސެމީ ފައިނަލް މެޗު މޮޅުވީމަ ހަމަ އަލްހަމްދުލިއްލާހް ޝުކުރު. ފައިނަލް މެޗަށް ހަމަ އަހަރުންގެ ސަޕޯޓަރުންނަށް ދަންނަވާލަން އޮތީ ސަޕޯޓަރުން ހަމަ މި ކިކުގަ އައިސް އަހަރުން ސަޕޯޓް ކޮށްދޭ، އިރާދަކުރެއްވިޔާ ތަށި ނަގާނަމޭ އަހަރުން. އަދި އަޅުމެން ފައިނަލް މެޗްގެ ވަގުތުން އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އަދި މެޗުގެ ކަވަރޭޖް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން.